द नेक्स्ट टॉपिक आई विल टेल यू बिजनेस स्टैटिस्टिक्स, व्यापार गणांक शास्त्रम, बिजनेस स्टैटिस्टिक्स। सो बिजनेस स्टैटिस्टिक्स मनम फोर्थ यूनिट लो उन्नामंडी। फोर्थ यूनिट लो सूची संख्यलु इंडेक्स नंबर्स अने टॉपिक मीद डिस्कस चेसुकुंटाम। अंदुलो सूची संख्यलो मोदटिगा मनम अनवेटेड एग्रिगेटिव मेथड नी कंप्लीट चेसुकुन्नाम। दीनि मुंदु इप्पुडु वेटेड एग्रिगेटिव मेथड लोकि रावडं जरिगिंदि। अनवेटेड मेथड नी कंप्लीट चेसुकुन्नारु अंटे सिंपल मेथड नी कंप्लीट चेसुकुन्नारु। अंदुलो मोदटिदि सिंपल एग्रिगेटिव मेथड, रेंडोदि सिंपल एवरेज प्राइस रिलेटिव मेथड नी कंप्लीट चेसुकुन्नारु। सामान्य सगटु पद्धतिनि अदे विधंगा सापेक्षिकाल सामान्य सगटु पद्धतिनि कंप्लीट चेसुकुन्नारु। सो रेंडो सेकंड मॉडल वच्चेसरिकि वेटेड एग्रिगेटिव मेथड अंटे भारित सूची संख्यलु। इंदुलो एला चेयाली, भारित सूची संख्यलु अंटे एंटी? सो इट इज नॉट पॉसिबल दट कंजम्पशन आर् द क्वांटिटी कंज्यूमर्ड बाय एनी कंज्यूमर रिमेन द सेम एट एनी प्राइस। सो दस वी हैव टू गिव कंसिडरेबल इंपॉर्टेंस टू इट वाइल कैलकुलेटिंग द इंडेक्स नंबर्स। इकड़े आधारित सूची संख्यल निर्माण में दत्तांशम अन्नी वस्तुलकु समान प्रामुख्यता कलिगि उन्नट्लुगा भाविस्तां, कानी वास्तवंगा वस्तुल प्रामुख्यता वेरुवेरुगा उंटुंदी। एग्जांपल गा मनं उपयोगिंचे वस्तुवुल्लो आहारपु प्रधान प्रामुख्यता इस्तारु। कावुन अभारित सूची संख्यलु सरैन समाचारं अंदिंचलेवु कनुक सूची संख्यल्लोनी ई लोपानि सवरिंचडानिकि दत्तांशंलोनी प्रति वस्तुवुकु सहेतुकमैन भारालु निर्णयिंचि सूची संख्यलु गन्न चेयडान्ने भारित सूची संख्यलु उपयोगिस्तारु। कावुन दत्तांशंलोनी अंशालु प्रामुख्यतनु बट्टि भारालु निर्णयिंचि निर्मिंचबडे सूची संख्यलचे भारित सूची संख्यलु अंटारु। सो ई भारित सूची संख्यलनु रेंडु रकालुगा वर्गीकरिंचवच्चु, ओकटि भारित सूची संख्यलु, रेंडोदी सापेक्षिकालु भारित सगटु सूची संख्यलु। सापेक्षिकालु भारित सगटु सूची संख्यलु। अयिते इक्कड एंटंटे वेटेड अग्रिगेटिव मेथड भारित समिष्ट सूची संख्यलु। ई भारित समिष्ट सूची संख्यलु अंटे ई पद्धतिलो सूची संख्यल निर्माणपु वस्तु धरनु उपयोगिंचिन परिमाणमुनु परिगणनलोकि तीसुकुंटारु। वस्तु परिमाणमुने भारालुगा भाविस्तां। अयिते आधार संवत्सरालो परिमाणालु लेदा वर्तमान संवत्सरंलो परिमाणालनु भारालुगा तीसुकोवच्चु। వివిధ భారిత సమిష్టి పద్ధతులు ఏమనగా లాస్పియర్ పద్ధతి, ఫాషియర్ పద్ధతి, డార్విష్ బౌలే పద్ధతి, ఫిషర్స్ ఆదర్శ సూచీ పద్ధతి, మార్షల్ ఎడ్జ్వర్త్ పద్ధతి, కెల్లీ పద్ధతి। వెయిటెడ్ అగ్రిగేటివ్ మెథడ్లో ఏంటంటే మనకి ఎక్కువగా అన్వెయిటెడ్ యొక్క కమోడిటీస్కే కాకుండా వాటిలో మనం ప్రతిదానికి పాజిబుల్ వాల్యూ అనేది, సో అన్వెయిటెడ్ మెథడ్స్లో, సో ఇక్కడ నేర్చుకున్నప్పుడు ప్రతిదానికి వెయిటెడ్కి పాజిబుల్ వాల్యూ అనేది ఇవ్వడం జరగదు. సో అందుకోసం ఏంటంటే అన్వెయిటెడ్, వెయిటెడ్ రెండు ఇంక్లూడ్ అయి ఉన్న మెథడ్లో మనం ఏం చేస్తామంటే అన్వెయిటెడ్గా కొన్ని వాల్యూస్ కంప్లీట్ చేసి వాటిని ఫైండ్ అవుట్ చేయడం కోసం అన్వెయిటెడ్ మెథడ్ని వాడతారు అన్వెయిటెడ్ కమోడిటీస్ కోసం. సో వెయిటెడ్ కమోడిటీస్ కోసం సో వెయిటెడ్ అగ్రిగేటివ్ మెథడ్ అని డివైడ్ చేయడం జరిగింది. సో ఇందులో ఏంటంటే ఈ క్వాంటిటీలో ఇక్కడ ప్రైస్ అనేది నిర్ణయించేటప్పుడు సో కరెక్ట్ వేలో అనేది డిసైడ్ అనేది జరుగుతుంది. సో అలా డిసైడ్ చేసినప్పుడు కన్సిడరబుల్ వాల్యూ అనేది అక్కడ ఇవ్వడం జరుగుతుంది. సో కరెక్ట్ వాల్యూ ఇంపార్టెంట్, ప్రతి దానికి కూడా ఇంపార్టెంట్ అనేది ఇస్తారు. వెయిటెడ్ ఆ కమోడిటీకి ఇంపార్టెంట్ ఇవ్వడం, ఆ కమోడిటీ యొక్క ప్రైజ్కి ఇంపార్టెంట్ ఇవ్వడం, మెయిన్ బేసిక్ నీడ్స్కి ఇంపార్టెంట్ ఇవ్వడం జరుగుతుంది. ఈ విధానం ప్రకారం మనం ఈ యొక్క క్యాలిక్యులేషన్ చేయడానికి, దీన్ని కనుక్కోవడానికి కొన్ని ఫార్ములాస్ ఉన్నాయి. సో ఆ ఫార్ములాస్ ఏంటంటే ఫస్ట్ వన్ లాస్ట్ పియర్స్ మెథడ్. P01L ఈక్వల్ టు సిగ్మా P1Q0 సిగ్మా P0Q0 ఇంటూ 100. సో నెక్స్ట్ సెకండ్ వే ప్యాషీ మెథడ్ P01P, సో సిగ్మా P1Q1 బై సిగ్మా P0Q1 ఇంటూ 100. సో నెక్స్ట్ థర్డ్ వన్ డార్బిష్ అండ్ బౌలీస్ మెథడ్. సో ఇక్కడ ఏంటంటే P01, సో DNB ఈక్వల్ టు ఎల్ ప్లస్ P/2. సో ఇక్కడ ఏంటంటే P01 సిగ్మా P1Q0 అలాగే డివైడెడ్ బై సిగ్మా P0Q0 ప్లస్ సిగ్మా P1Q1, సో డివైడెడ్ బై సిగ్మా P0Q1 డివైడెడ్ బై టూ ఇంటూ 100. సో నెక్స్ట్ ఫోర్త్ వన్ మార్షల్ ఎడ్జ్వర్త్ మెథడ్. నెక్స్ట్ P01
m equal to sigma p1 q0 plus sigma p1 q1 by sigma p0 q0 plus sigma p0 q1 into 100. Next, fifth one, Kelly method. P0k equal to sigma p1 q0 by sigma pq into 100. Q equal to arg quantity. So, ikkada next one, q1 plus q0 by 2. So, p0 equal to base year price. Q0 ante base year quantity. P అనేది ప్రైస్, Q అనేది క్వాంటిటీ, 0 అనేది బేస్ ఇయర్ బేస్ ఇయర్. సో నెక్స్ట్ P1 కరెంట్ ఇయర్ ప్రైస్, Q1 కరెంట్ ఇయర్ క్వాంటిటీ. P అనేది ప్రైస్, Q అనేది క్వాంటిటీ. సో 1 అంటే కరెంట్ ఇయర్ కరెంట్ ఇయర్. నెక్స్ట్ సిగ్మా P1 Q0 ఈక్వల్ టు టోటల్ ఆఫ్ కరెంట్ ఇయర్ ప్రైస్ ఇస్ మల్టిప్లైడ్ విత్ బేస్ ఇయర్ క్వాంటిటీ. ఇక్కడ ఏంటంటే సో టోటల్ ఆఫ్ కరెంట్ ఇయర్ ప్రైస్ ఇస్ మల్టిప్లైడ్ సో బేస్ విత్ బేస్ ఇయర్ క్వాంటిటీ. నెక్స్ట్ వన్ సిగ్మా పి వన్ క్యూ వన్ ఈక్వల్ టు టోటల్ ఆఫ్ కరెంట్ ఇయర్ ప్రైస్ మల్టిప్లైడ్ విత్ కరెంట్ ఇయర్ క్వాంటిటీ. సో అదేవిధంగా సిగ్మా పి జీరో క్యూ వన్ అంటే టోటల్ ఆఫ్ బేస్ ఇయర్ ప్రైస్ మల్టిప్లైడ్ సో విత్ కరెంట్ ఇయర్ క్వాంటిటీ. ముందుగా ఏంటంటే లాస్ట్ పియర్స్ మెథడ్ అండి. సో లాస్ట్ పియర్స్ మెథడ్ ఈ పద్ధతిలో ఆధార సంవత్సరంలో వినియోగించిన పరిమాణంను భారాలుగా పరిగణిస్తారు. లాస్ట్ పియర్ సూచీ సంఖ్య నిర్ణయించడానికి ఈ దిగువ సూత్రాన్ని ఉపయోగించారు. అదేవిధంగా ప్యాషీ పద్ధతి. సో ప్యాషీ పద్ధతిలో ఈ పద్ధతిలో వర్తమాన సంవత్సరంలో వినియోగించిన పరిమాణాలు భారాలుగా పరిగణిస్తారు. కావున భారాలు స్థిరంగా ఉండక ప్రతి సంవత్సరం మారుతూ ఉంటాయి. సో మారుతూ ఉంటాయి కాబట్టి సూచీ సంఖ్యలు నిర్మించడానికి ఈ క్రింది సూత్రాన్ని ఉపయోగిస్తారు. అదేవిధంగా థర్డ్ వన్ డార్బిష్ అండ్ బౌలే పద్ధతి. ఈ పద్ధతి లాస్ట్ ఇయర్ పద్ధతులు మిశ్రమంగా చెప్పచ్చు. కావున వర్తమాన ఆధార సంవత్సరాల్లో ఉపయోగించిన వస్తువులు పరిమాణంను ధరలను పరిగణనలోకి తీసుకుని సూచీ సంఖ్యలను నిర్మిస్తారు. ఈ పద్ధతిలో సూచీ సంఖ్య నిర్మించడానికి ఈ దిగువ సూత్రాన్ని ఉపయోగిస్తారు. ఎల్ అంటే లాస్ట్ ఇయర్ సూచీ సంఖ్య. సో అదేవిధంగా మార్షల్ ఎడ్జ్వర్త్ మెథడ్. సో మార్షల్ ఎడ్జ్వర్త్ మెథడ్ వచ్చేసరికి ఈ పద్ధతిలో కూడా సూచీ సంఖ్యల నిర్మాణం వర్తమాన ఆధార సంవత్సరాలకు సంబంధించిన ధరలను పరిమాణాలను పరిగణించుకుంటాము. సూచీ సంఖ్యల నిర్మాణంలో ఈ దిగువ సూత్రాన్ని ఉపయోగిస్తారు. అదేవిధంగా నెక్స్ట్ కెల్లీ మెథడ్. సో కెల్లీ మెథడ్లో కూడా సేమ్ ఏంటంటే మిగతా పద్ధతుల మాదిరిగా ఈ పద్ధతిలో వర్తమాన ఆధార సంవత్సరాల పరిమాణంను భారాలుగా పరిగణించరు. సో ప్రామాణిక పరిమాణాలను భారాలుగా తీసుకొని సూచీ సంఖ్యలు నిర్మిస్తారు. కావున భారాలు వర్తమాన ఆధార సంవత్సరాలకు సంబంధించిన పరిమాణాలు కానవసరం లేదు. సాధారణంగా భారాలు నిర్ణయించడానికి ఆ 2 సంవత్సరాలు సగటు పరిమాణంను పరిగణనలోకి తీసుకుంటారు. సో కెల్లీ ప్రకారం కూడా ఈ దిగువ సూత్రాన్ని సూచీ సంఖ్యలను నిర్మించవచ్చు. ఈ దిగువ సూత్రం ద్వారా టోటల్గా ఏంటంటే అనగా ఇక్కడ మనకి ఫార్ములా ఏంటంటే పి వన్ అంటే వర్తమాన ధర, పి జీరో అంటే ఆధార ధర, క్యూ వన్ అంటే సో అదేవిధంగా పి జీరో అంటే ఆధార ధర, క్యూ జీరో అంటే సో పి జీరో అంటే ఆధార ధర, క్యూ జీరో అంటే ఆధార పరిమాణం. సో అదేవిధంగా సిగ్మా పి వన్ క్యూ జీరో. సిగ్మా పి వన్ క్యూ జీరో అంటే వర్తమాన సంవత్సరం ధరను ఆధార సంవత్సరం పరిమాణంతో గుణించగా వచ్చు లబ్ధాల మొత్తం. సిగ్మా పి వన్ క్యూ వన్ వర్తమాన సంవత్సరం ధరను వర్తమాన సంవత్సరపు పరిమాణంతో గుణించగా వచ్చు లబ్ధాల మొత్తం. సిగ్మా పి జీరో క్యూ వన్ ఆధార సంవత్సర ధరను వర్తమాన సంవత్సర పరిమాణంతో గుణించగా వచ్చు లబ్ధాల మొత్తం. సో అదేవిధంగా ఈ విధానాలన్నీ ఇందులో అప్లై చేయడం జరుగుతుందండి. సో ఈ విధంగా ఈ యొక్క స్టెప్స్ విధాన క్రమం ప్రకారం ఇక్కడ మనం ఏమైతే ఫార్ములాలు ఇవ్వడం జరిగిందో లాస్ట్ ఇయర్ ప్యాషీ, మార్షల్ ఎడ్జ్వర్త్, డార్విష్ అండ్ బౌలే పద్ధతి, సో కెల్లీ పద్ధతి ఇవన్నీ పద్ధతులను సంతృప్తి పరిచి సో ఇక్కడ ఏంటంటే సూచీ సంఖ్యలు నిర్మించడం, ఇండెక్స్ నెంబర్స్ని ఇంప్లిమెంట్ చేయడం జరుగుతుంది. దీన్ని మనం ప్రాక్టికల్గా చూసినప్పుడు మీకు ఇంకా క్లియర్గా అర్థమవుతుంది.
సో ప్రాక్టికల్గా చూస్తే ఇక్కడ ఒక ప్రాబ్లం అబ్జర్వ్ చేస్తే కన్స్ట్రక్ట్ ఇండెక్స్ నెంబర్స్ ఫర్ ద గివెన్ ఇన్ఫర్మేషన్ వెయిటెడ్ అగ్రిగేటివ్ మెథడ్ ఫర్ ఫాలోయింగ్ డేటా. ఈ క్రింది ఇచ్చిన దత్తాంశంకు 200 సంవత్సరానికి ఆధార సంవత్సరంగా తీసుకొని సో ఈ క్రింది ఇచ్చిన దత్తాంశానికి సంబంధించి ఆధార సంవత్సరము వర్తమాన సంవత్సరాలను ఉపయోగించి లాస్పియర్ పద్ధతి, ఫాషీ పద్ధతి, డార్బిష్ అండ్ బౌలే పద్ధతి, మార్షల్ ఎడ్జ్వర్త్ అనుకున్న ఎన్ని పద్ధతులు ఉన్నాయో అన్ని పద్ధతుల్ని సంతృప్తిపరచాలి. చూడండి ఇక్కడ నెక్స్ట్ మనకి వాల్యూస్ ఇచ్చాడు, కమోడిటీస్ అంటే వస్తువులు, అదేవిధంగా ఇక్కడ ప్రైజు క్వాంటిటీ అంటే ధర పరిమాణం ఇవ్వడం జరిగింది ఆధార సంవత్సరము, అదేవిధంగా ప్రస్తుత సంవత్సరం యొక్క ధర పరిమాణం ఇవ్వడం జరిగింది. P0 ఆధార సంవత్సరం, Q0 ఆధార సంవత్సరం యొక్క పరిమాణం ధర, అదేవిధంగా P1 అంటే వర్తమాన సంవత్సరం యొక్క ధర, Q1 అంటే వర్తమాన సంవత్సరం యొక్క పరిమాణం. టేబుల్ డ్రా చేయండి. ఆన్సర్ ఫస్ట్ కమోడిటీ NXYZ ఎన్ని వస్తువులు ఉన్నాయో అన్ని వస్తువులు. నెక్స్ట్ ఏం చేస్తారంటే సో ఆధార సంవత్సరం అలాగే వర్తమాన సంవత్సరం, ఆధార సంవత్సరం వర్తమాన సంవత్సరం క్వశ్చన్ ఉంది కదా దాన్ని ఇక్కడికి తీసుకురండి. ఆధార సంవత్సరం యొక్క ధర అంటే P0, ఆధార సంవత్సరం యొక్క పరిమాణం అంటే Q0, తర్వాత వర్తమాన సంవత్సరం అంటే కరెంట్ ఇయర్, బేస్ ఇయర్ అయిపోయింది కరెంట్ ఇయర్, కరెంట్ ఇయర్ అని హెడ్డింగ్ పెట్టుకుని ఆధార సంవత్సరం వర్తమాన సంవత్సరం అని హెడ్డింగ్ పెట్టుకోండి. ఆధార సంవత్సరం యొక్క కరెంట్ ఇయర్ అంటే వర్తమాన సంవత్సరం, కరెంట్ ఇయర్ యొక్క ప్రైజు, అదేవిధంగా వర్తమాన సంవత్సరం ప్రైజు, వర్తమాన సంవత్సరం ధర, వర్తమాన సంవత్సరం పరిమాణం అలా రాసుకుంటారంటే బేస్ ఇయర్ యొక్క ప్రైజు, బేస్ ఇయర్ క్వాంటిటీ, సో కరెంట్ ఇయర్ ప్రైజు, కరెంట్ ఇయర్ క్వాంటిటీ. P0, Q0, P1, Q1 క్వశ్చన్ని క్వశ్చన్గా నోట్ చేసుకున్నారు. ఒకవేళ అలా లేకపోయినా కూడా మీరు P0, Q0, P1, Q1 కిందే రాసుకోవాలి. సో నెక్స్ట్ కొంచెం కాలమ్స్ పొడిగించండి. ఇప్పుడు ఏం చేస్తారంటే మీకు ఫస్ట్ వన్ ఏంటంటే P1 Q0 అని హెడ్డింగ్ పెట్టుకోండి, P1 Q0 చేయాలి. సో నెక్స్ట్ వన్ P0 Q0 చేయాలి. సో తర్వాత P1 Q1 చేయాలి. సో తర్వాత P0 Q1 చేయండి. ఫస్ట్ వన్ ఏం చేస్తారంటే P1 Q0 మిడిల్ 2 కాలమ్స్, మీరు 4 కాలమ్స్ కమోడిటీ పక్కన 4 కాలమ్స్ ఉన్నాయండి, 4 కాలమ్స్లో మధ్యలో ఉన్న 2 కాలమ్స్ P1 Q0 చేయండి. తర్వాత P1 Q0 అయిపోయిన తర్వాత ఫస్ట్ 2 కాలమ్స్ చేయండి P0 Q0, తర్వాత 2 కాలమ్స్ తీసుకోండి. నెక్స్ట్ థర్డ్ ఫోర్త్ కాలమ్స్ అంటే P1 Q1 తీసుకోండి, P1 Q1. తర్వాత ఏం చేస్తారంటే సో ఫస్ట్కి వచ్చేయండి, ఫస్ట్ కాలము లాస్ట్ కాలం P0 Q1, ఫస్ట్ ఏమో మిడిల్ 2 కాలమ్స్ అంటే P1 Q0 రివర్స్ చూసుకోండి, తర్వాత ఫస్ట్ 2 కాలమ్స్ P0 Q0, తర్వాత P1 Q1, తర్వాత వచ్చేసరికి లాస్ట్ 2 కాలమ్స్ అనమాట అవి. సో తర్వాత వచ్చేసరికి ఏంటంటే నెక్స్ట్ ఫస్ట్ కాలము అండ్ లాస్ట్ కాలం అంటే P0 Q1. ఈ విధంగా రాసుకున్న తర్వాత సో ఏం చేస్తారంటే ఇప్పుడు P1 Q0 అంటే 40 × 20 చేయండి. సో మల్టిప్లై చేయాలన్నమాట P1 Q0 వాల్యూస్ని, n వాల్యూకి చేయండి 320, 60 × 50. సో P1 Q0 చేయండి, 40 × 8 చేయాలి, 20 కాదు 320. సో నెక్స్ట్ 60 × 10, సో నెక్స్ట్ 50 × 15, 20 × 20, 320, 600, 750, 400 వచ్చాయి. తర్వాత P0 Q0 అంటే P0 20, Q0 8, 20 × 8, 50 × 10, 40 × 15, 10 × 20 చేయండి, వాల్యూస్ వేయండి. మల్టిప్లై చేయాలి అంటే గుణించాలి. ఇప్పుడు థర్డ్ కాల్ నెక్స్ట్ కాలం P1 Q1 అంటే 40 × 6, 60 × 5, 50 × 15, 20 × 25 గుణించండి, మల్టిప్లై చేయండి. మల్టిప్లికేషన్ చేస్తే P1 Q1 వాల్యూస్ వచ్చాయి. తర్వాత P0 Q1 వాల్యూస్ చేయండి, P0 వచ్చేసరికి 20 × 6. సో అదేవిధంగా Q1 అంటే 20 × 6 P0. నెక్స్ట్ P0 50, Q1 5, 50 × 5, అదేవిధంగా 40 × 15. సో అదేవిధంగా 10 × 25. ఈ విధంగా చేసిన తర్వాత మల్టిప్లికేషన్ అయ్యాక గుణించిన వాల్యూస్ 120, 250, 600, 250 వాల్యూస్ వచ్చాయి. ఇప్పుడు ఏం చేస్తారంటే ఇండివిజువల్గా టోటల్ చేయండి. టేబుల్ టోటల్ ఫస్ట్ P1 Q0 టోటల్ చేయండి, లాస్ట్ 4 కాలమ్స్ టోటల్ చేయండి. సిగ్మా P1 Q0 అంటే 2070. తర్వాత P0 Q0 టోటల్ చేయండి,
P1 Q1 టోటల్ చేయండి P0 Q1 టోటల్ చేస్తే వాల్యూస్ వచ్చాయి 1460 1790 1220 సో ఈ విధంగా వచ్చిన తర్వాత ఇప్పుడు టేబుల్ క్లోజ్ చేసేయండి కమోడిటీస్ 4 ఉన్నాయి 4 n ఈక్వల్ టు 4 రాసుకోండి ఇప్పుడు టేబుల్ క్లోజ్ చేసి కిందకి వచ్చేయండి ఫస్ట్ వన్ లాస్ట్ పియర్స్ మెథడ్ అని రాయి హెడ్డింగ్ పెట్టండి సో ఇద్దరికి కామనే తెలుగు ఆర్ ఇంగ్లీష్ వాళ్ళకి ఇద్దరికి కూడా లాస్ట్ పియర్స్ పద్ధతి అని హెడ్డింగ్ పెట్టుకోండి లాస్ట్ పియర్స్ మెథడ్ అని పెట్టండి ఇక్కడ కింద ఫార్ములా రాయండి P01 ఈక్వల్ టు అంటే ఎల్ బ్రాకెట్లో ఎల్ అని పెట్టుకోండి ఎల్ లాస్ట్ పియర్ ఈక్వల్ టు సిగ్మా P1 Q0 బై సిగ్మా P0 Q0 ఇంటూ 100 నెక్స్ట్ స్టెప్లో సిగ్మా P1 Q0 వాల్యూ రాయండి 2070 బై సిగ్మా P0 Q0 1460 ఇంటూ 100 చేయండి 141.76 వచ్చింది పాయింట్ తర్వాత 2 డిజిట్స్ మ్యాండేటరీగా చూసుకోండి సో అదేవిధంగా నెక్స్ట్ ప్యాషీ మెథడ్ ఫార్ములా రాయండి P01 ప్యాషీ అంటే P ఈక్వల్ టు సిగ్మా P1 Q1 బై సిగ్మా P0 Q1 ఇంటూ 100 ఫార్ములా రాసి ఆ యొక్క ఎక్స్ప్లెయిన్ చేసి వాటిని అమౌంట్ అప్లై చేయండి అప్లై చేశాక క్యాలిక్యులేషన్ అయిన తర్వాత ఆన్సర్ 146.72 వచ్చింది సో నెక్స్ట్ వచ్చేసరికి థర్డ్ మెథడ్ డార్బిష్ అండ్ బౌలీస్ మెథడ్ P01 ఇంటూ డి అండ్ బి పెట్టండి ఈక్వల్ టు సి ప్లస్ పి ఎల్ ప్లస్ పి బై 2 సో ఎల్ ప్లస్ పి బై 2 అని రాసుకోండి అంటే లాస్ట్ పియర్ మెథడ్ ప్లస్ ప్యాషీ మెథడ్ సో లాస్ట్ ఇయర్ పద్ధతి ప్లస్ ప్యాషీ పద్ధతి బై 2 లాస్ట్ ఇయర్ యొక్క ఆన్సర్ ఎంతో చూడండి 141.76 వచ్చింది అదేవిధంగా ప్యాషీ ఆన్సర్ ఎంతో చూడండి ప్యాషీ వచ్చేసరికి లాస్ట్ ఇయర్ వచ్చేసరికి 141.78 సో ప్యాషీ వచ్చేసరికి 146.72 ఈ రెండు మీరు చేసిన క్యాలిక్యులేషన్ ఫైనల్లీ ఆన్సర్ని ఈ రెండింటిని ప్లస్ చేయండి ఇక్కడ థర్డ్ మెథడ్లో డార్బిష్ అండ్ బౌలే మెథడ్లో ప్లస్ చేసి బై 2 చేయండి చేస్తే 144.25 వచ్చింది అదేవిధంగా మార్షల్ ఎడ్జ్వర్త్ మెథడ్ మార్షల్ ఎడ్జ్వర్త్ పద్ధతి P01 ఈక్వల్ టు సో P01 ఈక్వల్ టు సిగ్మా P1 Q0 ప్లస్ సిగ్మా P1 Q1 సిగ్మా P0 Q0 ప్లస్ సిగ్మా P0 Q1 ఈ ఫార్ములా వేయడం కోసం మీరు టేబుల్ దగ్గరకు రండి సో సిగ్మా ఇక్కడ మీకు సిగ్మా P1 Q0 సో ఆ తర్వాత సిగ్మా P1 Q0 ప్లస్ సిగ్మా P1 Q1 అదేవిధంగా నెక్స్ట్ సిగ్మా P0 Q0 ప్లస్ సిగ్మా P0 Q1 మీరు ఫస్ట్ కాలం అండ్ థర్డ్ కాలం ఆ రెండు తీసుకోండి పై స్టెప్లో నెక్స్ట్ స్టెప్లో సెకండ్ కాలం లాస్ట్ కాలం పెట్టండి ఇంటూ 100 ఈ రెండు యాడ్ చేసేయండి అలా ఆ యొక్క మీరు ఎలా అయితే ఫార్ములా రాశారో ఆ వాల్యూస్ని అక్కడ ఎక్స్ప్లెయిన్ చేసి ఆ వాల్యూస్ అక్కడ అప్లై చేయండి 2070 ప్లస్ 1790 బై 1460 ప్లస్ 1220 ఇంటూ 100 ఇలా రాసిన తర్వాత నెక్స్ట్ స్టెప్లోకి రండి ఆ రెండు యాడ్ చేయండి 3860 బై నెక్స్ట్ 2680 ఇంటూ 100 ఇలా చేసిన తర్వాత క్యాలిక్యులేషన్ అయిపోయాక మీకు ఫైనల్లీ వచ్చిన ఆన్సర్ 144.02 సో కంప్లీట్ అయింది ఇక్కడికి మార్షల్ ఎడ్జ్వర్త్ మెథడ్ కంప్లీట్ అయింది సో నెక్స్ట్ వన్ ఫిఫ్త్ వన్ ఫిషర్స్ ఐడియల్ మెథడ్ సో ఫిషర్స్ ఐడియల్ మెథడ్ ఫార్ములా రాసుకోండి P01 ఈక్వల్ టు సో P01 ఈక్వల్ టు ఐడియల్ మెథడ్ ఫార్ములా రాయండి P01 ఎఫ్ ఈక్వల్ టు ఎఫ్ అని పెట్టండి సో దట్ రూట్ ఆఫ్ సిగ్మా P1 Q0 సో బై సిగ్మా P0 Q0 ఇంటూ సిగ్మా P1 Q1 బై సిగ్మా P0 Q1 సో రూట్ బయట ఇంటూ 100 అని పెట్టండి ఇక్కడ ఫార్ములా రాయలేదండి సో నెక్స్ట్ దాంట్లో మీకు ఇంప్లిమెంట్ అవుతుంది నేను ఫార్ములా రీడ్ చేశాను P01 ఎఫ్ ఈక్వల్ టు దట్ రూట్ ఆఫ్ సిగ్మా P1 Q0 బై సిగ్మా P0 Q0 సో నెక్స్ట్ ఇంటూ సిగ్మా P1 Q1 బై సిగ్మా P0 Q1 ఇంటూ 100 సో అలా రాసిన తర్వాత నెక్స్ట్ మీరు స్టెప్ రాయండి సిగ్మా P1 Q0 వాల్యూ రాయండి బై సిగ్మా P0 Q0 వాల్యూ రాయండి ఇంటూ పెట్టుకోండి సిగ్మా P1 Q1 ఇంటూ నెక్స్ట్
డివైడెడ్ బై సిగ్మా పి జీరో క్యూ వన్ వాల్యూ రాయండి 1220 ఇంటూ 100 బయటకు ఉండాలండి. ఇప్పుడు ఏం చేస్తారంటే పైన ముందు రెండు భాగించండి. సో భాగించండి, ఈ రెండు భాగించండి. భాగించిన తర్వాత సో నెక్స్ట్ స్టెప్కు రండి. భాగించేశాక గుణించండి, ఒకటే ఇంటూ ఉంటుంది కాబట్టి గుణించేయండి, మల్టిప్లై చేయండి, ముందు డివైడ్ చేసేయండి. పై రెండు వాల్యూస్, ఈ రెండు వాల్యూస్ డివైడ్ చేసేయండి, కిందకు వచ్చేయండి. కిందకు వచ్చి సో మల్టిప్లై చేసేయండి, ఒకటే ఇంటూ క్యాన్సిల్ చేయండి. సో నెక్స్ట్ స్టెప్కి రండి. నెక్స్ట్ స్టెప్లో ఏం చేస్తారంటే రూట్ ఉంది, రూట్ చేయండి. రూట్ చేసిన తర్వాత ఇంటూ 100 బయటకి 1.44 రూట్ క్యాన్సిల్ అయ్యాక అప్పుడు ఇంటూ 100 చేసి 144 ఫైనల్ ఆన్సర్ నోట్ చేస్తారు. సో ఫిషర్ ఐడియల్ మెథడ్ అండి, P01F. ఈ విధంగా ఈ 5 మోడల్స్ మనం ఇక్కడ ఇంప్లిమెంట్ చేయడం జరిగింది వెయిటెడ్ మెథడ్లో. ఏంటంటే సో మనకి వెయిటెడ్ అగ్రిగేటివ్ మెథడ్లో మనం ఇన్ని మోడల్స్ని తెలుసుకోవడం జరిగింది. వెయిటెడ్ అగ్రిగేటివ్ మెథడ్లో ప్రాక్టికల్గా ఇంప్లిమెంట్ చేయడానికి 5 మోడల్స్ని, 5 ఫార్ములాస్ని అప్లై చేశారు. సో లాస్ట్ ఇయర్ ప్యాషి, అదేవిధంగా ఫస్ట్ లాస్ట్ ఇయర్ ప్యాషీ మెథడ్, లాస్ట్ పియర్స్ మెథడ్, థర్డ్ వన్ డార్బిష్ మెథడ్ అండ్ బౌలీస్ మెథడ్, ఫోర్త్ వన్ మార్షల్ అండ్ ఎడ్జ్వర్త్ మెథడ్, ఫిఫ్త్ వన్ ఫిషర్స్ ఐడియల్ మెథడ్ని ఇంప్లిమెంట్ చేశారు. అయితే ఫస్ట్ వన్ మీరు ఏంటంటే సింపుల్ అగ్రిగేటివ్ మెథడ్ నేర్చుకున్నారు, అంటే సామాన్య సమిష్టి పద్ధతిని నేర్చుకున్నారండి. అదేవిధంగా తర్వాత వచ్చేసరికి యావరేజ్ ప్రైస్ రిలేటివ్ మెథడ్ని నేర్చుకున్నారు, సాపేక్షికాల సగటు పద్ధతిని నేర్చుకున్నారు. ఈ రెండు పద్ధతుల్లో రెండవ పద్ధతిని చూసి సాపేక్షికాల సగటు పద్ధతిని అంకమాధ్యమం ద్వారా, గుణమాధ్యమం ద్వారా, హారమాధ్యమం ద్వారా తెలుసుకున్నారు. యావరేజ్ ప్రైస్ రిలేటివ్ మెథడ్ని ఏఎం అలాగే జిఎం, హెచ్ఎం, మ్యాథమెటిక్ మీన్, జామెట్రిక్ మీన్, హార్మోనిక్ మీన్ ద్వారా తెలుసుకున్నారు. అదేవిధంగా నెక్స్ట్ అది అన్వెయిటెడ్ సింపుల్ మెథడ్లోకి వెళ్తుంది. నెక్స్ట్ సెకండ్ మోడల్ వచ్చేసరికి వెయిటెడ్ అగ్రిగేటివ్ మెథడ్. వెయిటెడ్ మెథడ్లో మనం ఫైవ్ ఫార్ములాస్ ఇంప్లిమెంట్ చేసాం ప్రాక్టికల్గా తెలుసుకోవడానికి. అందులో లాస్ట్ ఇయర్ మెథడ్, అలాగే ప్యాషీ మెథడ్, అదేవిధంగా డార్బిష్ అండ్ బౌలీ మెథడ్, సో మార్షల్ ఎడ్జ్వర్త్ మెథడ్, ఫిఫ్త్ వన్ ఫిషర్స్ ఐడియల్ మెథడ్. ఈ పద్ధతులన్నీ మనం ప్రాక్టికల్గా ఇంప్లిమెంట్ చేయడం జరిగింది. సో నెక్స్ట్ ఇదే విధంగా ఇంకొక ఎగ్జాంపుల్ కూడా ఫాలో అప్ చేయండి. సో థ్యాంక్ యూ.